저 돈렛미다운에 신음을 낸다고요? 뭐지? 돈렛미다운에 신음? 설마 이렇게 냈나? 돈렛미다운 이렇게 내는 거 말하나? 근데 잠깐만 이게 만약에 들었는데 신음이 아닌 것 같다면 님 뇌가 썩은 걸로 알겠습니다. 정신없어. 머리 개 흔들어대네. 목 조르고 싶다. 엥? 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 방금이요? 방금? 아! 오빠 너무 많이 저거 하셨는 거 아니에요? 너무 야한데 이거. 오해할 만했네. 인정하겠습니다. 아니 뭐 하시는 분이야? 나비 평균이어서 오해할 만했다. 방장이 맨날 그러니까 오해할 만해. 아니 나는 고음 안 올라가는 거 말고 신음 안 내지.